އަންހެނުންނާ މެދު ކުރެވެމުންދާ އަނިޔާތަކުގެ ވާހަކަ ދެކެވޭ ކޮންމެ ފަހަރަކުހެން އޭގެ ސަބަބެއް ކަމުގަ ބުނެވެނީ މުޖްތަމަޢުގަ އަންހެނުންނަށް ބާރުވެރިކަން ނެތުން. ނުވަތަ އަންހެނުންނަކީ ފިރިހެނުންގެ ބެލެހެއްޓުމުގެ ތެރޭގަ ތިބެންޖެހޭ ބައެއް ކަމުގަ ސަޤާފީ ގޮތުން ނުވަތަ ދީނީ ގޮތުން ޤަބޫލު ކުރެވިފަ އޮންނާތީ. ވީމާ، މި ގޯނާތަކުން ސަލާމަތް ވެވޭނީ ފިރިހެނުންގެ ބެލެހެއްޓުމުން ނެއްޓި ހުރިހާ ގޮތަކުން އަންހެނުން މިނިވަންވެގެން ކަމަށް އެބައިމީހުން ޤަބޫލު ކުރޭ. އިޤްތިޞާދީ ގޮތުންނާ ސިޔާސީ ގޮތުން ވެސްމެ. ބާރުވެރިވުމުގެ ނަމުގަ. ލޮބުވެތި އުޚްތުންނޭ. އާނއެކޭ. އެއްވެސް ތަނެއްގަ ތިޔަކަނބަލުންނަށް އަނިޔާއެއް ނުވަތަ ގޯނާއެއް ކުރެވިގެން ނުވާނެ. އަދި އެކަމަށް ޖާގަ ދެވިގެން ވެސް ނުވާނެ. ނަމަވެސް، މިހިސާބުން ނިކަން ރަނގަޅަށް އަޅުގަނޑުމެން ޢިލްމީ އަދި ދިރާސީ ނަޒަރަކުން ޙަޤީޤަތާމެދު ވިސްނާލަން އެބަޖެހޭ. އެބުނާ މިނިވަންކަމާ ބާރުވެރިކަން ދީފާވާ ހުޅަނގުގެ މުޖްތަމަޢުތަކުގަ އަންހެނުންނަށް ކުރެވޭ ގޯނާތަކުން އެކަނބަލުން ސަލާމަތް ކުރެވިއްޖެތޯ؟ އެމީހުން މިއަދު އެވަނީ އެމީހުންގެ ޤައުމުތަކުގަ އެމީހުންގެ ޙައްޤުތަކާ މިނިވަންކަން ކަށަވަރުކޮށްދީ ނިންމާފަ. ނުވިތާކަށް އަޅުގަނޑުމެންގެ އަނބިދަރިންނާ އަންހެންދަރިންގެ ޙައްޤުތަކާގެން ވެސް ތެދުވެފަޔޯލަ. ހާދަހާވާ ހެޔޮ ބައެއްތާ. އުޚްތާއޭ. ޢިލްމީ ނަޒަރަކުން ދުނިޔެއަށް ލޯހުޅުވާލާ އެބައިމީހުންގެ ތަފާސް ހިސާބުތައް ބަލާލަމާ ހިންގަވާ. ފްރާންސް. ފްރާންސްގަ ކޮންމެ އަހަރަކު 18 އަހަރާ 75 އަހަރާ ދެމެދުގެ 219,000 އަންހެނުންނަށް ގެވެށި އަނިޔާގެ އެކި ވައްތަރުގެ ހާނިކަޔާ ކުރިމަތިލާންޖެހޭ ކަމަށް ކަމާ ބެހޭ އިދާރާތަކުން ހާމަކޮށްފާވޭ. ނަމަވެސް މީގެ ތެރެއިން ރިޕޯޓް ކުރެވެނީ ގާތްގަނޑަކަށް 20% މައްސަލަ. ފްރާންސްގެ ރަސްމީ ފަރާތްތަކުން ހާމަކުރާ ގޮތުގަ ކޮންމެ ތިން ދުވަހަކުން އަންހެނަކު އެގައުމުގަ ފިރިމީހާ ނުވަތަ ކައިވެނި ނުކޮށް އެކުގަ އުޅޭ ފިރިހެން މީހާގެ އަތުން މަރުވޭ. އެމެރިކާ. މިނިވަންކަމާ ޙައްޤުތައް ދިނުމުގަ މުޅި ދުނިޔޭގެ ޗެމްޕިއަން ކަމަށް ދައުވާ ކުރާ އެމެރިކާގަ ކޮންމެ 10 އަންހެނެއްގެ ތެރެއިން ތިން އަންހެނަކަށް ފިރިމީހާ ނުވަތަ ކައިވެނިން ބޭރުގަ ގުޅުން ބާއްވާ ނުވަތަ ބޭއްވި މީހާގެ ފަރާތުން ޖިންސީ ހާނިކަޔާ ގެވެށި އަނިޔާ ކުރިމަތިވޭ. އެމެރިކާގަ ކޮންމެ ހަތަރު އަންހެނަކުން އެކަކީ ޢުމުރުން ކޮންމެވެސް ހިސާބެއްގަ އެއްކޮށް ނުވަތަ ވަކި މިންވަރަކަށް ރޭޕް ކުރެވިފާވާ މީހެއް. މީގެ ތެރެއިން 14% މީހުން ވަނީ އެއްކޮށް ރޭޕް ކުރެވިފަ. އެމެރިކާގަ ވަޒީފާ އަދާކުރާ ކޮންމެ ހަތަރު އަންހެނަކުން ތިން މީހުންނަށް އެކި އެކި ޖިންސީ ގޯނާ ވަޒީފާގެ މާހައުލުން ކުރިމަތިވޭ. އިނގިރޭސިވިލާތް. އިނގިރޭސިވިލާތުގަ އުމުރުން 16 އަހަރާ 74 އަހަރާ ދެމެދު 1.6 މިލިއަން މީހުންނަށް 2019 ވަނަ އަހަރު ގެވެށި އަނިޔާޔާ ކުރިމަތިލާންޖެހުނު. ގެވެށި އަނިޔާޔަށް ހޮސްޕިޓާތަކުން ފަރުވާ ހޯދާފާވާ ކަމަށް ރިކޯޑް ކުރެވިފާވާ މީހުންގެ ތެރެއިން ކޮންމެ އަހަރަކު ގާތްގަނޑަކަށް 400 އަންހެނުން ދަންޖެހިގެން މަރުވޭ. ލޮބުވެތި އުޚްތުންނޭ! އަންހެނާގެ ޢިއްޒަތާ ކަރާމާތް ރައްކާތެރިކޮށްދީފާ ވަނީ އިސްލާމް ދީނުގަ. ހުރިހާ ގޮތަކުން ވެސް އެކަނބަލުން ޙިމާޔަތްކޮށް، ރައްކާތެރިކުރުން އެއީ ދީނީ ވާޖިބެއް. ތިޔަކަނބަލުންނަށް ކުޑަނަމަވެސް އަނިޔާއެއް ކުރުން އެއީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް. އުޚްތުންނޭ! އިސްލާމްދީނުގެ ހިޔާވަހިކަމުގަ ރައްކާތެރިވެ ތިއްބަވާ. މިނިވަންކަމުގެ މަކަރުވެރި ޝިޢާރުތަކުގެ މަޅީގާ ނުޖެހި، ދީނުގަ ތިޔަކަނބަލުންނަށް އަންގަވާފާވާ ގޮތަށް ދިރިއުޅުން ބައްޓަން ކުރައްވާ. ދެ ދުނިޔޭގެ ފަލާޙާ ކާމިޔާބު ލިބޭނީ އޭރުން.